Smart Stove, an entirely new type of wood-burning stove. Light the fire. 안녕하세요. 덴마크 완벽난로 서성민입니다. 제가 전화상담이나 건축박람회 등에서 구매자 고객분한테 가장 많이 받는 질문이 저희 집은 한 30평 정도 되는데 얼마짜리 벽난로를 해야 되나요? 라는 질문입니다. 구매자 고객분은 일반적인 제품이라고 생각하시고 편하게 하신 질문이지만 가격을 말씀을 드려야 되는 제 입장에서는 되게 어려운 질문 중에 하나입니다. 구매자 고객분이 그런 질문을 하신 거는 저한테 가격을 들으시고 판단을 하시려고 하시는 건데 우리나라의 벽난로 환경이 그렇게 판단을 하실 수 있을 정도로 정확한 정보가 거의 없기 때문에 그렇습니다. 첫 번째는 우리나라는 벽난로가 주난방이 아니다 보니까 벽난로에 대한 정보가 정확한 정보가 거의 없다시피 합니다. 두 번째는 유튜브나 인터넷을 보시면 벽난로의 정보가 있는데요. 거의 100% 판매자가 제공하는 정보밖에 없습니다. 그러니까 판매를 위한 정보, 과장된 정보나 가짜 정보들이 너무 많다는 겁니다. 그러니까 구매자 고객분이 가격만 갖고 이 구매를 결정하기에는 정확한 정보가 너무 없고 과장된 정보, 가짜 정보가 너무 많다 보니까 이 부분들에 대해서 제가 설명을 드려야 되기 때문에 되게 힘든 질문 중에 하나인 겁니다. 그래서 오늘 제가 말씀드릴 내용은 정확하게 벽난로의 성능 품질을 판단할 수 있는 방법 두 가지를 설명드리도록 하겠습니다. 첫 번째는 가격으로 판단하는 겁니다. 아까 제가 가격으로 말씀을 드릴 수가 없다 그랬는데 진짜 가격으로 판단하는 겁니다. 국내 판매가는 잘못된 가격일 수 있기 때문에 진짜 가격으로 판단하는 방법, 즉 유럽 현지에서 얼마에 판매되고 있느냐를 보시는 겁니다. 직접 검색을 해서 찾아보시는 거고요. 두 번째 방법은 벽난로의 성능 품질을 구성하고 있는 벽난로의 구성품들, 여러 가지 아이템들이 있습니다. 이 부분들에 대한 구성 아이템과 그 구성 아이템에 들어가는 원가들을 분석해서 말씀드리도록 하겠습니다. 두 가지를 말씀드릴 겁니다. 유럽 현지 가격으로 판단하는 방법, 벽난로의 구성품으로 판단하는 방법. 오늘 두 가지를 설명드리도록 하겠습니다. 첫 번째 방법은 가격으로 확인하는 방법입니다. 진짜 가격으로 확인하는 방법이죠. 국내 판매 가격은 벽난로를 수입해온 우리나라의 벽난로 회사가 정한 가격입니다. 이거는 진짜 가격이라고 말씀드릴 수 없고요. 유럽 현지에서 판매되는 가격이 진짜 가격으로 확인하는 방법입니다. 저희가 국내에 수입되는 우리나라에 수입되는 벽난로의 유럽 판매 사이트를 저희 홈페이지에 모두 공개하고 있고요. 오늘 거기 직접 들어가 보시도록 하겠습니다. 지금 보시는 사이트는 독일 사이트고요. 지금 저희가 이 사이트에서 경쟁하는 메이커, 벽난로 회사가 이렇게 많습니다. 그러니까 유럽의 가격은 수많은 판매자와 수많은 소비자가 결정하는 구매자 중심의 가격입니다. 그래서 저희 덴마크 본사, 완본사 홈페이지에 들어가 보시면 요게 독일 지역에서 덴마크 완벽난로의 판매점들입니다. 지금 보시면 동네마다 이렇게 판매점이 있습니다. 그러니까 유럽에서는 벽난로가 일상적인 제품이기 때문에 벽난로를 구매하는 분들이 벽난로에 대한 정보를 상당히 많이 알고 계신 거죠. 그래서 유럽의 벽난로 가격은 그 벽난로의 성능 품질이 정확하게 반영이 되어 있는 가격입니다. 그래서 다시 이제 독일 사이트로 들어와서 보시면 저희 왬이 여기 있고요. 그 다음에 국내 수입되는 브랜드들이 여기 많이 경쟁을 하고 있습니다. 그래서 직접 들어와서 확인해 보시면 가장 좋습니다. 그래서 저희 먼저 완벽난로를 보시면 독일 현지인들이 구매하는 가격이 3,000유로, 4,000유로대, 그러니까 우리나라 돈으로 한 400에서 500만 원 이상 정도 됩니다. 그러나 이 사이트에서 또 경쟁하는 다른 벽난로를 한번 보여드리도록 하겠습니다. 여기 하센손이라는 벽난로가
스웨덴 벽난로입니다. 근데 가격이 얼마죠? 1,800유로, 그 다음에 759유로. 되게 저렴하죠? 한국 고객분들이 보시기에는 이 759유로짜리나 저희 4,000유로짜리나 성능 품질을 구분하시기가 쉽지 않으실 겁니다. 외관만 가지고는 거의 비슷한 성능과 품질이 있지 않냐 이렇게 판단하실 겁니다. 마찬가지로 유럽의 다른 사이트를 한번 가보도록 하겠습니다. 지금은 영국 사이트입니다. 여기서 경쟁하는 브랜드를 보시면 이렇게 많은 벽난로 회사가 있습니다. 즉 유럽의 벽난로 가격은 많은 판매자와 많은 소비자가 결정하는 가격이니까 정확하게 구매자 중심의 가격이라고 할 수 있는데, 지금 영국에서 판매되는 벽난로의 가격을 보시면 599파운드, 699파운드. 파운드는 환율이 한 1,700원 정도 하니까 한 120만 원 아니면 한 100만 원에서 150만 원 정도 되는 벽난로라고 보시면 됩니다. 그런데 이런 벽난로가 한국에 들어오면 2배, 3배 정도의 가격으로 판매가 된다는 겁니다. 유럽 판매 가격을 확인하는 것은 무척 중요한 일입니다. 만약에 유럽 현지 판매 가격이 150만 원 정도 되는 벽난로를 국내 벽난로 회사가 500만 원에 판매하면서 구매하시는 고객분한테 100만 원 정도를 할인해서 판매를 했다면, 구매하신 고객분은 500만 원짜리를 400만 원에 샀으니까 상당히 저렴한 가격에 산 걸로 생각하시지만, 실질적으로는 유럽 사람들은 150만 원 정도에 살 수 있는 벽난로를, 유럽과의 FTA로 관세도 없는 벽난로를 250만 원이나 더 주시고 사신 결과가 나온 셈입니다. 그래서 저희 완벽난로는 구매자 고객분들이 유럽 현지 가격을 확인하실 수 있도록 저희 홈페이지에 유럽 벽난로 사이트를 전부 다 공개하고 유럽 벽난로 가격과 비슷한 가격에 판매하고 있는 것입니다. 그래서 꼭 수입 벽난로는 유럽 현지 판매 가격을 확인하는 것이 구매자의 권리를 확보하실 수 있는 그런 방법입니다. 견적을 받아보시면 다른 벽난로 회사랑 저희 완벽난로가 총액 금액은 거의 비슷할 수 있습니다. 그러나 진짜 가격인 유럽 판매 가격을 확인해 보시면 저희 완벽난로가 한 200에서 300만 원 정도 저렴하게 판매한다는 것을 아실 수 있습니다. 이 정도 금액이면 연통, 설치비, 연통 등의 설치비를 거의 세이브하실 수 있는 그런 정도의 금액이라고 말씀드릴 수 있습니다. 그래서 저희 완벽난로 홈페이지에 오셔서 유럽 판매 가격을 꼭 확인하시기 바랍니다. 두 번째로 확인하시는 방법은 벽난로의 성능 품질의 구성 아이템을 확인하시는 겁니다. 유럽 가격으로 확인할 수 없는 벽난로들이 상당히 많이 있습니다. 구글에서 검색을 해보시면 수입 벽난로인데도 검색이 안 되는 벽난로들이 있습니다. 그리고 국내 판매되는 많은 벽난로들이 유럽 가격으로 확인할 수 없는 부분들이 있습니다. 이럴 때는 벽난로의 성능 품질을 구성하고 있는 아이템을 확인하시는 방법입니다. 그래서 유튜브나 인터넷에 보시면 국내에서 많이 판매되는 벽난로를 살펴보면요, 먼저 구조가 한 겹짜리 철판으로 되어 있습니다. 그러니까 R철판 난로죠. 그리고 공기구멍이 하나밖에 없거나 제바지로 공기를 조절하는 그런 구성으로 되어 있고요. 그리고 화실 내에 단열재가 없는 상태로 만들어져 있습니다. 그리고 군고구마, 구이통 같은 것을 갖추고 있죠. 이렇게 되어 있는 부분이 국내 판매 가격이 한 250에서 한 350만 원 정도 됩니다. 그래서 이 벽난로와 저희가 판매하는 300만 원 후반대에 판매되고 있는 토르나 미로퍼의 벽난로의 구성품을 비교해서 분석해 드리도록 하겠습니다. 저희 완벽난로에서 판매되는 벽난로는 한 겹짜리가 아니고 이중 구조로 되어 있습니다. 왜 이중 구조로 만들어야 되냐면, 한 겹짜리 벽난로는 한 겹으로만 되어 있기 때문에 복사열만 나옵니다. 그러니까 그 벽난로 주변만 뜨거운 겁니다. 이 복사열은 열을 직진으로 발사하기 때문에 3m 이상 가기가 힘듭니다.
그래서 이중 구조로 만들어야지 실내 전체를 난방할 수 있습니다. 이중 구조로 만들어지면 철판과 철판의 공기가 뜨거워져서 그게 실내에 대류 현상을 일으켜서 저희 가장 작은 벽난로가 20평 이상을 난방할 수 있습니다. 그래서 이중 구조에 들어가는 부분이 양옆에 벽난로 옆면에 철판이 2개, 그 다음에 뒷면에 철판이 또 하나 있어야 되고요. 그 다음에 위에 상판이 또 덮여야 됩니다. 그래서 총 철판이 한 4개 정도가 있어야 되는 거고, 밑에 고정할 수 있는 고정판이나 이런 부분이 부속품이 다 있어야 되는 겁니다. 일반 벽난로는 철판이 한 겹짜리이기 때문에 여기까지 있다라고 보시면 됩니다. 저희 완벽난로는 대류열을 만들기 위해서 이렇게 한 겹짜리 벽난로 본체 바깥에 이렇게 이중 구조판이 이렇게 옆판이 하나, 그 다음에 뒷판이 또 하나 이렇게 있고요. 상부에 덮어지는 판까지 4가지의 판이 있는 겁니다. 그래서 요 본체 철판과 요 철판 사이의 공기가 뜨거워져서 대류열을 만들기 때문에 모든 벽난로가 20평 이상 실내 전체를 난방을 할 수 있는 것입니다. 이중 구조를 만드는데 들어가는 원가가 제 생각으로는 한 70만 원 정도 들어갈 걸로 보여집니다. 두 번째는 화실내 단열재입니다. 이 화실내에 단열재가 있어야지 적은 양의 장작으로 고온을 유지할 수 있고 장작을 깨끗하게 연소시킬 수가 있습니다. 화실의 온도를 재보면 화실 내부 온도가 800도, 900도까지 올라가지만 겉표면 온도, 벽난로의 이 양 사이드 온도를 재보시면 80도, 90도. 그 다음에 벽난로 뒷면의 온도를 재보시면 한 30도, 40도 정도까지 안 올라갑니다. 지금은 이제 화실내 단열재 온도를 측정을 해서 화실내 단열재가 얼마나 중요한지 알려드리도록 하겠습니다. 먼저 내열 유리의 온도를 재보니 한 300도 정도가 됩니다. 그리고 다음은 화실문을 열어서 화실 내부의 온도를 측정해 보도록 하겠습니다. 700도, 800도 그 정도까지 올라갑니다. 700도, 800도 이렇게 올라가죠. 근데 화실문을 닫고 벽난로의 옆면을 재본 한 90도, 80도 그 정도까지밖에는 올라가지를 않습니다. 그리고 벽난로 뒷면의 온도를 측정을 했을 때 40도 그 정도, 30도 이 정도밖에는 올라가지 않습니다. 그래서 벽난로에서 화실내 단열재가 그 안전하게 사용할 수 있는 부분과 장작을 완전 연소시킬 수 있는 그런 중요한 부품이라고 보시면 됩니다. 그러니까 그만큼 열을 가둬두고 고온을 유지한다는 거죠. 그래서 장작을 깨끗하게 연소시킬 수 있고요. 만약에 이 단열재가 없고 철판이 한 겹짜리라면 벽난로 뒷면에 단열벽돌을 다 붙여야 되는 겁니다. 그리고 밑에 대리석을 깔아야 되고. 그래서 이 대리석 깔고 벽난로 뒷면에 단열벽돌을 붙이는 데 들어가는 돈이 한 100만 원 정도 이상 들어갈 겁니다. 이 화실내의 단열재는 장작 연소를 하는데 꼭 필요한 거고 또 화상 방지나 이런 데 꼭 필요한 겁니다. 보시면 이제 철판으로 이렇게 되어 있는데 이 안에 단열재가 전부 다 붙습니다. 그래서 보시면 요게 화실 밑에 들어가는 단열재고요. 요게 화실 뒤쪽에 들어가는 단열재, 그 다음에 화실 옆쪽에 들어가는 단열재, 요게 화실 상단에 들어가는 디플렉터라고 하는 단열재입니다. 그래서 화실 내에 단열재가 이렇게 많이 들어 있어야지 열 손실 없이 고온을 유지할 수 있습니다. 적은 장작량으로 고온을 유지하기 위해서는 이 단열재가 벽난로의 필수 구성품입니다. 단열재에 들어가는 비용이 원가적으로 보면 약 한 50만 원 정도 된다라고 말씀드릴 수 있습니다. 세 번째는 대형 화실문과 슬라이딩 락킹 도어입니다. 벽난로에서 중요한 부분이 이 밀폐력입니다. 화실문의 밀폐력. 화실문에 나와 있는 이제 튀어나와 있는 부분이 벽난로 본체에 잠금새에 걸리면 스프링으로 물고 이렇게 들어가면서 부드럽게 찰칵하고 잠깁니다. 화실문의 실링이 이렇게 되어 있습니다. 그래서 완벽한 밀폐를 시켜주는 슬라이딩 락킹 도어가 되어 있고 대형 그 윈도우가 되어 있습니다. 그만큼
화실에 그 불멍을 할 수 있는 크기가 화면 크기가 큰 거죠. 대형 화실문이 구성이 되어 있고요. 화실의 밀폐력을 높이기 위해서 슬라이딩 락킹 도어가 되어 있습니다. 그래서 화실문에 있는 이렇게 나와 있는 요철 부분이 화실 본체에 있는 잠금 장치에 닿게 되면 스프링으로 물고 들어가서 완전히 밀폐가 되는 구조로 되어 있습니다. 그래서 국내에 판매되는 어떤 벽난로보다도 화실문이 밀폐되는 환경을 갖고 있고요. 그 다음에 화실문 내부에 이렇게 실링 처리가 되어 있기 때문에 완벽한 화실문의 밀폐를 보장을 하고 있습니다. 그래서 이 대형 화실문과 그 다음에 슬라이딩 락킹 도어를 원가로 분석해 보면 한 금액적으로는 한 60만 원 정도 된다고 볼 수 있습니다. 네 번째로는 대형 스크린 유리입니다. 내열 유리. 벽난로를 TV로 생각해 보시면 상당히 큰 TV 화면이라고 보실 수 있고요. 불멍을 즐길 수 있는 화면이 큰 겁니다. 그래서 국내에 판매되는 많은 벽난로를 보시면 내열 유리가 되게 작습니다. 그거는 장작을 완전 연소시킬 수 있는 성능이 좀 부족한 부분도 있고 내열 유리차 가격이 좀 비싸기 때문에 그렇게 만드는 것 같습니다. 화면이 내열 유리창이 크다는 얘기는 장작을 완전 연소시킬 수 있는 성능을 갖고 있고 또 불멍을 즐길 수 있는 화면이 크다라고 말씀을 드릴 수 있습니다. 대형 스크린 도어입니다. 지금 보시는 벽난로가 저희가 300만 원 후반대에 판매하는 미로4라는 벽난로입니다. 보시면 대형 스크린으로 돼 있죠. TV 화면으로 치면 대형 화면으로 불멍을 즐기실 수 있도록 그렇게 되어 있습니다. 그리고 대형 스크린으로 되어 있다는 얘기는 결국 장작을 완전 연소시킬 수 있는 성능을 갖고 있다라고 그렇게 말씀을 드릴 수가 있는 것입니다. 그래서 이 내열 유리를 가격으로 환산해 보면 약 40만 원 정도 원가가 들어간다라고 볼 수 있습니다. 그리고 다섯 번째는 공기 공급구입니다. 저희 완벽난로에는 공기를 공급할 수 있는 공기 공급구 댐퍼가 3개가 있습니다. 맨 밑에 하나 있고요. 그 다음에 화실 중간 정도에 하나 있고 그 다음에 스크린 윈도우 쪽에 끄름을 태울 수 있는 위치에 또 하나가 있습니다. 그리고 여기까지 공기를 공급할 수 있는 공기 통로가 만들어져 있습니다. 왜 이렇게 만들어져 있냐면 벽난로가 사용하는 연료는 장작입니다. 고체이기 때문에 한번 연소시키면 고체가 분해가 돼서 기체가 나옵니다. 그 기체를 다시 연소하기 위해서 화실 가운데 공기 공급구가 마련이 되어 있는 거고요. 또 유리에 끄름이 붙어 있으면 그게 불완전 연소된 탄소입니다. 이거를 연소시켜야지 불멍도 즐기실 수 있고 깨끗하게 연소를 시켜낼 수 있는 겁니다. 유럽에서는 지금 공기 공급구가 하나인 벽난로는 교체하라고 되어 있습니다. 왜냐하면 장작을 완전 연소 못 시키고 많은 양의 일산화탄소와 미세먼지를 외부로 환경을 오염시키고 또 사용자가 위험해질 수 있기 때문에 유럽에서는 공기 공급구 하나밖에 없는 구식 벽난로를 교체하거나 사용하지 말라고 합니다. 그러나 아직까지 한국은 이렇게 공기 공급구가 하나밖에 없는 벽난로가 대세인 것처럼 되어 있습니다. 장작을 3번 연소시킬 수 있는 이제 공기 공급구 댐퍼가 3개 있는 부분을 보여드리도록 하겠습니다. 그래서 맨 밑에 있는 부분은 제바지 안쪽에 있는데요. 제바지를 빼서 안을 들여다보면 이 안에 공기 구멍이 하나가 있고요. 여기서 들어오는 공기는 화실 밑에서 공기가 올라오기 때문에 장작은 여기 놓입니다. 그러면 여기서 나오는 공기는 고체 상태를 태울 수 있고요. 두 번째 공기 구멍이 이 부분입니다. 그러면 장작이 고체가 타서 연기가 나온 기체가 된 부분을 여기서 공기를 공급해서 두 번째로 태워주는 겁니다. 그 다음에 세 번째로 공기 공급하는 데는 이 부분입니다. 이 부분은 유리에 불완전 연소된 끄름이 붙어 있으면 이 스크린 가까이에서 공기를 공급을 해서 유리에 붙어 있는 스크린에 붙어 있는 끄름을 태워주는 겁니다. 그래서 이 유리에 붙은 끄름을 태워주기 위해서 이렇게 화실 내에 공기 통로가 만들어져 있습니다. 이 안으로 들어와서 이 안에 철판 가운데를 통과해서 여기까지 공기를 공급하는 겁니다. 그러면 유리 바로 붙어서
공기가 흘러내려오기 때문에 항상 끓음을 태워줄 수 있는 그런 구조를 갖고 있는 것입니다. 그래서 벽난로에서 장작을 깨끗하게 연소시키기 위해서는 결국 산소를 여러 번 공급해 주는 게 꼭 필요합니다. 그래서 저희 완벽난로는 공기 공급구가 3개 있는 이유가 바로 이런 데 있습니다. 이 공기 공급구를 3개 만드는 데 들어가는 걸로 원가로 분석해 보면 약 한 50만 원 정도 들어간다고 볼 수 있습니다. 여섯 번째는 저희 완벽난로의 가장 큰 특징 중에 하나인 자동 연소 조절 장치인 오토파일럿과 오토매틱입니다. 화실의 온도를 센싱을 해서 화실 온도에 따라 이 공기구멍 댐퍼를 자동으로 열어주고 닫아주는 그런 장치입니다. 수동으로 조절하다 보면 과열이 된다든지 아니면은 불완전 연소가 된다든지 할 수 있는데 화실의 온도에 따라 최적으로 조절을 해주기 때문에 과열되는 걸 방지하고 불완전 연소되는 걸 방지해서 장작 소모량마저도 최대 40%를 절감할 수 있는 그런 최효율 연소 시스템이라고 보실 수 있습니다. 자동 연소 조절 장치인 오토파일럿과 오토매틱을 보여드리도록 하겠습니다. 화실 내에는 화실의 온도를 감지할 수 있는 바이메탈이라고 하는 온도 감지기가 있고요. 이 부분이 열에 의해서 팽창과 수축을 하면서 공기구멍 3개를 조절하는 구동부가 있습니다. 먼저 수동으로 조절해주는 구동부가 있고요. 수동으로 조절해주는 구동부는 기본적으로 갖춰져 있고 화실 온도에 따라 구동하는 부분이 요 화실 벽난로 뒤편을 보시면 공기구멍 3개를 조절해주는 부분이 있습니다. 이 부분이 화실의 온도에 따라서 움직이는 자동 구동부고요. 아까 보셨던 이 부분이 수동으로 움직여지는 그런 구동부입니다. 이렇게. 그래서 저희 완벽난로는 사용자의 의도에 따라서 움직이는 수동 구동부가 있고 화실 온도에 따라 자동으로 움직여지는 자동 구동부가 있습니다. 그래서 두 가지가 같이 움직이면서 장작을 완전 연소시켜내는 시스템이라고 보시면 됩니다. 유럽의 벽난로 운영 전문가가 와서 우리 국내 고객 사용자를 대신해서 최효율로 운영해주는 그런 효과를 낸다고 볼 수 있습니다. 이거를 평가 금액으로 해보면 약 100만 원 정도 된다고 말씀드릴 수 있습니다. 마지막으로 연통 연결부 등의 이제 기타 부품들입니다. 지금 보시는 대로 저희 완벽난로는 연통을 연결하는 부위가 따로 만들어져 있습니다. 이렇게 함으로써 목초액이 화실 안으로 들어가서 화실에서 연소가 되게끔 되어 있고요. 다른 벽난로들을 살펴보시면 이런 부분들이 제대로 갖춰져 있지 않습니다. 그리고 제바지 이런 부분들, 그 다음에 제바지의 실링, 그 다음에 화실문의 실링, 이런 부분들이 하나에서 10가지 상당히 많이 차이가 있습니다. 기타 부품들입니다. 이 부분은 연통을 연결하는 부분입니다. 일반 벽난로는 그냥 그 벽난로 본체에 그냥 이렇게 나와 있어서 그냥 꽂는 거고요. 저희 완벽난로는 연통을 연결하는 부분을 주물로 해서 따로 이렇게 마련이 되어 있습니다. 그래서 화실 내에 목초액이 안으로 떨어지기 때문에 완전히 목초액도 깨끗하게 연소를 시킬 수 있게끔 되어 있고요. 그 다음에 보시면 문의 손잡이가 여기 구멍이 되어 있고요. 여기 또 구멍이 되어 있어서 공냉식으로 손잡이가 뜨거워지지 않는 그런 손잡이로 되어 있고요. 그 다음에 밑에 보관함 같은 경우에는 이렇게 자석이 부착이 돼서 자석으로 이렇게 붙게끔 되어 있습니다. 그리고 화실문의 실링 이런 부분들이 다른 벽난로에 제대로 갖춰져 있지 않는 기타 부품들이라고 보시면 될 것 같습니다. 이런 기타 부품들의 가격을 원가로 환산해 보면 한 약 40만 원 정도 된다고 말씀드릴 수 있습니다. 이상을 종합해서 설명을 드리면 국내 판매되는 벽난로가 한 250에서 350만 원 정도에 판매되고요.
저희 완벽난로가 한 300만 원 후반대에 판매가 되는데, 국내 판매되는 벽난로는 기본 구조로 되어 있는 거고, 여기에 추가되는 구조를 비용적으로 원가적으로 분석해서 다시 말씀을 드리면, 이중 구조를 만드는데 약 70만 원 정도 들어가고요. 화실 내에 단열재를 만들어 넣는데 한 50만 원 정도. 그 다음에 대형 화실문과 슬라이딩 락킹 도어를 만드는데 한 60만 원 정도. 그 다음에 대형 내열 유리, 불멍을 즐길 수 있는 대형 내열 유리를 만드는데 40만 원 정도. 그 다음에 공기구멍, 댐퍼를 3개 만들고 화실 내에 공기 통로를 만드는데 한 50만 원 정도. 그리고 저희 완벽난로의 가장 큰 특징인 오토파일럿과 오토매틱을 만드는데 한 100만 원 정도. 그리고 연통 연결부 등 기타 그 부속 자재들을 만드는데 한 40만 원 정도가 추가가 되어 있는 겁니다. 그러면 이 원가적으로 분석해 보면 한 410만 원 정도가 더 추가가 되어 있는 아이템 벽난로라고 보실 수 있습니다. 그래서 벽난로 가격을 딱 단순하게 비교해 봤을 때는 저희가 비슷하거나 100만 원 정도 비싸지만, 벽난로를 구성하고 있는 성능과 품질을 구성하고 있는 구성 아이템으로 보면 저희가 원가적으로 410만 원 정도 아이템이 더 들어가 있다는 겁니다. 그래서 성능 품질의 차이는 한 400만 원 정도 난다라고 말씀드릴 수 있습니다. 유럽에서 만들어지는 벽난로가 쓸데없이 이런 구조를 만드는 것이 아닙니다. 장작을 깨끗하게 연소시키고 난방을 실내 전체를 할 수 있게 만들고 사용자가 편리하게 사용할 수 있게 만들기 위해서 이런 구성 아이템들이 들어가서 만들어지는 것입니다. 그래서 아이템을 비교해 보시면 확실하게 차이가 나는 걸 확인하실 수 있습니다. 이렇게 차이가 나는 이유를 이제 2가지로 좀 설명을 드리도록 하겠습니다. 첫 번째로는요, 유럽에서 제조되는 난로들이 더 저렴하게 만들어집니다. 왜냐하면 아까도 보여드렸지만 유럽의 벽난로는 전 세계를 상대로 수출이 되기 때문에 대당 몇십만 대씩 만들어지는 겁니다. 제조 단가가 더 낮은 거죠. 유럽의 벽난로 회사들은 서로 협업 구조를 만들고 있습니다. 주물 난로를 잘 만드는 벽난로 회사는 주물을 만들고, 철판 난로를 잘 만드는 벽난로 회사는 철판 난로를 만드는 것입니다. 그래서 서로 협업을 하는 거죠. 그래서 제조 단가가 많이 내려갈 수밖에 없는 겁니다. 벽난로의 성능 품질은 올라가지만 제조 단가는 더 내려갈 수밖에 없죠. 그런데 국내 벽난로를 잘 보시면 소규모로 만들어지는 벽난로들입니다. 그러면 제작 단가는 올라갈 수밖에 없는 겁니다. 그래서 많은 벽난로가 기본 구조로 만들어진다라고 말씀드릴 수 있는 것입니다. 가격, 제작 단가가 성능 품질에 비해서 국내 벽난로 제작 단가가 더 비싼 거죠. 그리고 2번째로는 저희 완벽난로가 유럽 가격 수준으로 판매하기 때문에 그렇습니다. 다른 벽난로 회사는 유럽 현지 판매 가격보다 한 2배 이상 비싸게 판매하지만 저희 왬코리아는 유럽 판매 가격을 홈페이지에 다 공개하고 유럽 판매 가격과 비슷하게 판매하기 때문에 가격을 저렴하게 판매할 수 있는 것입니다. 그리고 벽난로를 사용하시면서는 더 큰 차이가 납니다. 저성능 저품질의 벽난로를 사용하시면 사용하시기가 쉽지가 않은 거죠. 장작을 완전 연소시키기가 쉽지가 않고 또 난방 또한 쉽지가 않은 겁니다. 주변만 뜨거우니까. 왜 유럽에서, 벽난로의 본고장인 유럽에서 이렇게 많은 돈을 들여서 이중 구조를 만들고 공기구멍 3개 만들고 화실에 단열재 놓고 공기구멍을 화실 온도에 따라 조절하고 이렇게 만들겠습니까? 장작을 깨끗하게 연소시키고 난방은 실내 전체를 하고 사용자가 편리하게 사용하기 위해서 이렇게 많은 돈을 들여서 만드는 겁니다. 그러다 보니 저성능 저품질의 벽난로를 사용하시는 분들은 사용 기간이 짧을 수밖에 없습니다. 또 사용하시면서 장작 소모량도 많고요. 벽난로 판매 금액은 국내에서 한 100만 원 정도밖에는 차이가 안 나지만 성능 품질을 고려해 보신다면 한 400만 원 정도 이상의 차이가 나는 거고요. 거기에 사용 기간까지 곱해 보시면 그 차이는 엄청난다라고 말씀드릴 수 있을 것 같습니다. 그래서 유럽 가격을 확인할 수 없는 벽난로들은 꼭 벽난로의 구성 아이템을 디테일하게
확인하시는 것을 권해드립니다. 저희 고객분들이 보내주신 사용 후기를 보면 이분들이 사용하신 지 한 5년 정도 되신 분들입니다. 새 제품인 것처럼 지금도 사용하고 계십니다. 지금까지 완벽난로입니다. 감사합니다.